อย่าอยู่กับคนที่เฮ็ดให้เฮารู้สึกด้อยค่า อย่าแคร์คนที่บ่สนใจว่าเฮารู้สึกจั่งใด อย่าเสียน้ำตาให้กับคนที่บ่เคยหันมาเบิ่งยามเฮาฮ้องไห้ อย่าเสียความเป็นเจ้าของให้คนที่บ่ให้เกียรติเฮา อย่าเบิดความมั่นใจเพราะคำเว้าของไผบางคน อย่าเสียเวลาพิสูจน์ในสิ่งที่เฮารู้คำตอบอยู่แล้ว อย่ายอมเฮ็ดซุอย่างเพียงแค่อยากชนะ อย่าเบียดเบียนเจ้าของเพราะอยากให้คนอื่นพอใจ อย่าเสียสละความสุขเพื่อแลกกับความฮักปลอมๆ อย่าฉุดรั้งคนที่บ่ต้องการมีเฮาอยู่ในชีวิต อย่ายื้อเวลาเพื่อให้เขาทำร้ายใจเฮาซ้ำๆ อย่าถามหาเหตุผลจากคนที่มักใช้แต่อารมณ์ อย่าถ้าคำขอโทษจากคนที่บ่เคยยอมรับว่าเจ้าของผิด อย่าเสียเวลาอธิบายให้คนที่บ่อยากรับฟัง มันบ่ง่ายที่สิตัดไผออกจากชีวิต แต่มันก็บ่ยากเท่าฮักเจ้าของหลายพอ เฮาต้องตัดสินใจสิทนอยู่กับความรู้สึกแย่ๆ หรือเปิดโอกาสให้เจ้าของได้เลือก อย่าย้านการสูญเสีย จนเฮาเองกลายเป็นคนที่บ่มีอิหยังสิเสีย